އޭ ލޮބުވެތި އުޚްތުންނޭ! މިނިވަން އަންހެނާގެ މުޅި ހަށިގަނޑު ޢައުރައެއް ކަމުގައި ލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވޭ. އަދި ތިޔަ ކަނބަލުންނަށް އެކަލާނގެ ދެއްވި ޒީނަތްތެރިކަން ޙަލާލް ފިރިމީހާގެ ކުރިމަތީގައި މެނުވީ ފާޅު ނުކުރައްވާ. ޖިސްމުގެ ވަނާތައް ހިލޭ ފިރިހެނުންގެ ކުރިމަތީގައި ނީލަން ނުކިޔުއްވާ. ހެދުން ލައިގެން އެކަމަކު ޢައުރަ ނިވާނުވާ ބައެއް ކަމުގައި ވެނުލައްވާ. އަދި އެދުވަހެއްގެ ބިރުވެރިކަމުން ރަސޫލުންނާ ނަބީން ރައްކާތެރިކަމަށް އެދުނު ޤިޔާމަތް ދުވަސް އަންނާނެކަން ހަނދުމަކޮށް، ދުނިޔޭގައި ތިމާގެ ޢިއްފަތްތެރިކަން ބަރުބާދުކުރި މީހުންނާ ދިމާލަށް އަނގަ ފުޅާކޮށްގެން އޮތް ނަރަކަޔަށް ބިރުވެތިވޭ. އޭ ލޮބުވެތި އުޚްތުންނޭ! މާތް ﷲ ތިޔަ ކަނބަލުންނަށް ވަނީ މުޅި ހަށިގަނޑު ނިވާކުރުމަށް އަމުރު ކުރައްވާފަ. އަދި އެކަލާނގެ ވަނީ އެ ޤާނޫނާ ޚިލާފުވާ ކޮންމެ އަންހެނަކަށް ގަދަފަދަ ޢަޒާބު ތައްޔާރު ކުރައްވާފަ. އަދި ހެދުން ލައިގެން އޮރިޔާމުން އުޅުނު އަންހެނުން ސުވަރުގެ ނުވަންނަ ޙާލު ސުވަރުގޭގެ ވަސް ވެސް އޭނާޔަށް ނުލިބޭނެ ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ނަރަކަވަންތަވެރިންގެ ތެރެއިން ދެ ބާވަތެއްގެ ބަޔަކު ވޭ. ތިމަން ކަލޭގެފާނު އެ ދެ ބާވަތުގެ މީހުން ދެކެވަޑައެއް ނުގަންނަވަމޭ. އެއްބަޔަކީ ގެރީގެ ނިގޫތަކެއް ފަދަ ޗާބޫކުތަކެއް އެބައިމީހުންނާ އެކުގައިވާ ބަޔެކޭ. އެބައިމީހުން އެއިން މީސްތަކުންގެ ގައިގައި ތަޅާ ހަދާނެ. އަދި އަނެއްބަޔަކީ ފޭރާން ލައިގެން އޮރިޔާމުން ތިބޭ އަންހެނުންތަކެކޭ. އެބަހީ ހަށިގަނޑުގެ ބައެއް ފޮރުވިފަ އަނެއްބައި ހާމަވާ ގޮތަށް ނުވަތަ ތުނިކަމުން ގޮސް ހަށިގަނޑުގެ ކުލަ ފެންނަ ފަދަ ނުވަތަ ބާރުކަމުން ގޮސް ހަށިގަނޑުގެ ވަނާތައް ފާޅުވާ ފަދަ ފޭރާން ލާ އުޅޭ އަންހެނުންނޭ. އަދި އެކަނބަލުން މީސްތަކުންގެ މައްޗަށް ލެނބިގެން ތިބޭ ޙާލު އެހެން މީހުން އެކަނބަލުންގެ މައްޗަށް ލެނބުމަށް މަސައްކަތް ކުރާނެ. އެކަނބަލުންގެ ބޮލުގެ އިސްތަށިގަނޑު ވަނީ ލެނބިފައިވާ ޖަމަލުގެ ގޮންގަނޑުތައް ފަދައިންނޭ. އެކަނބަލުންނަކީ ސުވަރުގެ ވަންނާނެ ބައެއް ނޫނޭ. އަދި ކިއެއް ހެއްޔޭ؟ އެކަނބަލުންނީ ސުވަރުގޭގެ ވަސްވެސް ދެކޭނެ ބައެއް ނޫނޭ. ހަމަ ކަށަވަރުން އެވެނި މިވެނި ދުރުމިނަކަށް ސުވަރުގޭގެ މީރު ވަސް ހުންނާނެ.